ప్రకాశం జిల్లా చీరాలలో రిఫ్రిజిరేటర్ మరియు ఏసీ టెక్నీషియన్స్ వెల్ఫేర్ అసోసియేషన్ ఆధ్వర్యంలో ఆయా విభాగాలలో టెక్నీషియన్స్కి సంబంధించి 2 రోజుల పాటు అవగాహన సదస్సు నిర్వహించారు. ఈ సందర్భంగా హెచ్ఎంపీ సంస్థ ఆర్గనైజర్ వీరేంద్రనాథ్ మాట్లాడుతూ పర్యావరణ పరిరక్షణ సాధనే లక్ష్యంగా 2 రోజుల పాటు అవగాహన కల్పించామని ఆయన అన్నారు. ఏసీ ఉపయోగంలో ఏ విధంగా కరెంటు వినియోగ ఉత్పత్తి తగ్గించుకోవచ్చో టెక్నీషియన్స్కి అవగాహన కల్పించామని వారు అన్నారు. ఈ కార్యక్రమంలో అప్సర్, భట్టాచార్య తదితరులు పాల్గొన్నారు. ఇటువంటి ట్రైనింగ్ ప్రోగ్రామ్స్ మరలా సార్ వాళ్ళ వల్ల మాకు నిర్వహిస్తూ మమ్మల్ని అందరూ అప్డేట్ చేస్తూ ముందుకు తీసుకెళ్లాలని నేను తెలియజేస్తున్నాను. నేను హెచ్పిఎంపి ప్రాజెక్ట్ ఆర్గనైజర్ని హైదరాబాద్లో నుంచి వచ్చినాను. పర్యావరణ పరిరక్షణ గురించి ఈ 2 రోజుల సదస్సుని అవగాహన సదస్సు లోకల్ చీరాల టెక్నీషియన్ R&D టెక్నీషియన్స్కి జరపబడుతుంది. పర్యావరణంలో పరిరక్షణకి భాగంగా ఈ సర్వీస్ టెక్నీషియన్ తీసుకోవాల్సిన జాగ్రత్తలు, కొత్త టెక్నాలజీకి వాడాల్సిన టూల్స్ అండ్ ఎక్విప్మెంట్, వాళ్ళ ప్రాసెస్ ఇవన్నీ కూడా ఈ 2 డేస్ జరిపిస్తున్నాము. ఈ 2 డేస్ అనంతరము వాళ్ళు ప్రతి ఒక్క పార్టిసిపెంట్కి టెక్నీషియన్ సర్టిఫికేట్ ఇస్తారు. అలానే తీసుకోవాల్సిన సేఫ్టీ జాగ్రత్తలు కూడా ఈ రోజుల్లో చూస్తుంటే చాలా యాక్సిడెంట్లు అవుతున్నాయి ఎయిర్ కండిషన్ టెక్నీషియన్స్ వల్ల. సో వీటిని ఎలా నివారించాలి, దానికి తీసుకోవాల్సిన జాగ్రత్తలు, పర్సనల్ ప్రొటెక్టివ్ ఎక్విప్మెంట్ ఎలా యూజ్ చేయాలి, ఈ కొత్త ప్రాసెస్ కస్టమర్ తోటి బిహేవియర్ కూడా ఎలా చేయాలి, ఇవన్నిటిని కూడా మొత్తం కంబైన్ చేసుకుంటా ఈ 2 రోజుల సదస్సు జరిగింది. ఇందులో భాగంగా మా మొహమ్మద్ అలీ గారు ఇక్కడ చాలా కష్టపడి వీళ్ళందరినీ జమ చేసిన వీళ్ళందరూ కూడా మా సంస్థ ద్వారా వాళ్ళందరికీ కృతజ్ఞతలు చెప్తున్నాను. మేమందరం కూడా చెప్పేది ఏంటంటే ఈ కొత్త ప్రాసెస్ని, టెక్నాలజీని అందరు టెక్నీషియన్స్ కూడా నేర్చుకోవాలి. రాబో కాలంలో వెరైటీ ఆఫ్ రెఫ్రిజరెంట్ వస్తున్నాయి కాబట్టి తీసుకోవాల్సిన సేఫ్టీ కూడా తీసుకొని మంచిగా పనిచేసేసి కస్టమర్కి సాటిస్ఫై కాకుండా మనము ఈ పర్యావరణం కూడా మంచిగా కాపాడుకునే వాళ్ళలో మనం కూడా భాగంగా ఉంటామని చెప్పేసి ప్రతిజ్ఞ చేస్తున్నాం. థ్యాంక్ యూ.